হাসিম, হাসিম, আরে, অনো খাড়া, কাম কাজ তো কুন্তা করলাম না, অখন চলা কাকর লাখান বাড়িত আইরাম যে কুন্তা আতো নাই, খালি আতর মাইনু পিটিলিবো। কোনে কিতা করতায় তে? একটা বুদ্ধি দে বাবায়, কিতা করতাম, তোর মা উকালি বেটি ঘুরে সামলাই যাইতো না। এরে হুনো রে বাবা, তুমি যদি নানি আমার বুদ্ধি চলতায় আরো নানি, তে তুমার কুনু সমস্যা না অইলে তুমি তো আমার কথা লও না, আমারে পাত্তাও দেও না। আগে আগে বুদ্ধি দিয়া বাবাজি, উরা তো কম খাবাইছো না। আচ্ছা দে দেখি একটা পারফেক্ট বুদ্ধি, কামো লাগে নি। এরে বাবা, আমার কথা হুনো, বুঝছো নি? এরে, তুমি বাড়িত গিয়া নানি বন্ড পীরর অভিনয় করো। বেটিতে নানি পীর ফকিররে রে বাবা, যে মায়া করে, বুঝছো নি? মাইয়ে তুমারে খুব দাম দিবা দেখবায় নি। হাছা কইরে নি, না আবার ঢং কররে? যদি তোর মায়ে উঠিয়া কয় নানি, ফিরাকি পাইলায় কই, তখন কিতা কইতা? ও হুনো রে বাবা, একবারে সুজা কইবা, রাস্তাত পাইছো, কইবা নানি, কিগিয়ে মনো কয় আটিয়া যার নানি, আর লঙ্গি অন্য আছিল, লঙ্গি তাই পড়ি গেছে। আমরা তুকাইয়া পাইছি, ইনো অসুবিধা কিতা? দূর গুলামর ফুয়া, অতা কইলে তোর মায়ে যে বিশ্বাস করবো নি, উল্টা আরো পিটা দিবো। এরে, তে তুমি কিলা কিতা করবায় রে বাবা, তুমি বুঝো, বুঝছো নি? আমি খালি তুমারে আইডিয়া দিলাম। আর মাতিস না, আঙ্গা তেইশ বেলঙ্গি ফুয়া। আর একবার এক আইডিয়া দিয়া ভিক্ষার ঝুলি লইয়া বাড়িত যেহেতু গেছলাম, তখন হারছিল নি তোর মায়ে আমার লাত মারি মেরুদণ্ড ভাঙ্গিয়া। দূর রে বাবা, এরে হুনো, এরে ভিক্ষার আইডিয়া থাকি নানি, ই আইডিয়া খুব শক্ত আছে, বুঝছো নি? মানষরে পীর ফকির কইলে বাবা, মানষে মায়া করে, দেখো নানি বা। সবতা তো মানলাম বেটা, অইলে তোর মায়ে যদি নানি আমারে পরীক্ষা করে, কুনু অজানা বিষয় জানতো চায়, তখন আমি কিতা কইতাম? ভিতরে তো কুনু পুঞ্জি নাই। কইবায় নানি যে জিনে তুমারে খবর কয়, ইগুরে তুমি 7 দিনর লাগি ছুটিত লই যাবা। ইগু ছুটি থাকি আইয়া এর বাদে কইবা। 7 দিন পরে তো কিতা করবে বেটা? আল্লাহ রে বা, শুনাও তো রুয়া বাটলে তুমার মাথার মাঝে কুন্তা নাই বা। 7 দিন আগে বালা বুরা কুন্তা খাইলাই দেখো, এটা বালা বুরা খাইলে নানি মাথার মাঝে জ্ঞান আইবো, আরো বুদ্ধি বাড়বো, আরো 7 দিনর সময় লইবো। বাবারে, তুমারে দি বাবার নানি এক জিও বিশ্বাস অয় না, তুমি যেডালো যাও বুলি বুলো, যদি ডরা খাইলাই আর তোর মায়ে যদি আমারে লাত মুরকর দেয়, তখন কিতা করমু? দূর রে বাবা, কিচ্ছু অইতো নায় রে বাবা। আর অত অত ডর ডরা করে রে বাবা, মাইজির কত লাত মুরকর খাইলাই, মরি গেছো নি? চলিতে চলন চলে না দিনে দিনে অলসই, আগর বাহাদুরি মন্তাজর গেল কই, গেল কই, আগর বাহাদুরি মন্তাজর গেল কই। বাবা রে, আগে না শক্তি আছিল, অইলে তোর মায়ে নানি খেস্তে খেস্তে পিটা দিতে দিতে নানি আমারে চলা কাক বানাইয়া রাখিলছে। একবারে নানি জুংরি বুড়ির লাখান, যেবায় ধাক্কা দেয় অবায় খালি লড়ে। দূর ও, অতে মরো তুমি। আমি মাইজিরে গিয়া কই নানি বেটায় কুনু কামও তুকাইছইন না। গাছর তলে বইয়া খালি পাতার বিড়ি খাইছইন। গুলাম বাচ্চা, বাপ হারাইয়া এতিম অইতে চাস নি? যদি বাপরে না হারাইয়া নানি, এতিম না বানাইয়া তুই বালা থাকতে চাস, খবরদার তোর মারে চাই চিতা কইবে। আচ্ছা রে বাবা, বুঝছো নি, এতিম অওয়ার দরকার নাই, বুঝছো নি। তুমি দেখমু অখন কিতা জানো নি? ওলা গিয়া উঠবায় আর তো, ও তুমার বুড়া আড্ডিয়ে কয়টা বাড়ি, দজির বাড়ি, যে জানো অখান খালি দেখমু। অত ডর হারাই দিলে। দূর, দূর, কিওর ডর? এমনে মরা যেতা, হেমনে মরা অতা। আমি অত চিন্তা করি কেনে? তে আর চলো, বুঝছো নি, বাড়িত গিয়াউ বাপ ধরিলিবা, গিয়াউ নানি মাইজির সামনে শিখাইবা আর কইবা, হক মৌলা, বাদ বাকি আমি বুঝবো রে বা। তে আর চল, তোর আইডিয়া কামো লাগাই দেই, দেখি একটা রিস্ক। এক কাম কর, রিস্ক লো, ওগু মাথাত বাঁধো। বাঁধো দে। মাথাত বাঁধো রে বা, হারাও। তুমি খালি তো শয়তানি করিও না, বুঝছো নি? ও গিয়া দিবা, কল্লা লাড়া, বুঝছো নি? লাড়ার লগে বেটি, আলমারি তিরা দি। চলো নি। এমন এক রোদ, ও মেঘ, ও রোদ। রইছে রে গো মাই, তুমি আর মাতিও না। সারাদিন এত টই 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 টই। তে কিতা হয়? নিজে কইতে পারে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম বাজান। ওয়ালাইকুম সালাম। কিতা বেটা মতই আফজল? তোমরা কিচ্ছু কইতায় নি? এরে, ও চাচা, আমার লাগি নায় বা, আমার বড় ভাই মতইর লাগি একটা জিনিস ভিক্ষা চাইমু, দিবায় নি বা? কিতা কইলে বেটা আফজল? তোর লাগি না, তোর ভাই মতইর লাগি ভিক্ষা চাইতে। আচ্ছা, চা। দেখি দিতাম পারি নি চাচায়। না, কইতাম চাইরাম, আপনার ফুরি পপি আফারে, আমার হিরোর লাখান মতই ভাইরে বউ হিসাবে ভিক্ষা দিবানি? হ্যাঁ? হায় রে হায়। ও বেটা আফজল, চল্লা কাকর এখান এক বেটা, বান্দরর এখান মুরাই মুরাই এক্সপ্রেশন দিছার। আর হে নি হিরো, হে? হিরোইন তোরে নু অপমান কররায় তুমরা। আরে মনাই চাচ্চু, তুমি ডাইরেক্ট আমার ইলা অ্যাকশন করতায় আছলা না বাবা। কিতা কইলা? চল্লা কাক, আর কিতা? আর এখান কিতা কইছো? আচ্ছা, যাই হোক, হুনো, ডাইরেক্ট ইলা আমারে অসম্মানী করতা না রে বা, ডাইরেক্ট অসম্মানী করতা না, ইটা অইছে না তুমার। আহারে, বাবাজি, ইলান তুমারে অসম্মান করিলছি আমি নানি? আচ্ছা বাজান, কও চাই, তুমারে আমি কিলান সম্মান দিতাম? চিঠির উত্তর দিস রে বন্ধু যদি মনে লয়, কাগজ কিনলাম দিস্তা দিস্তা কলম গেল কই। কাগজ কিনলাম এ বেটা আফজল, ইলান গুতাইলে অইতো নায়। বালা টিকে বড়ি দে, বুঝছস নি? এই বেটা, বেবুতার ঘরো নাগা মরিচ, অউ যে গানটা গাইলি, গান কিতা ই সিচুয়েশনর লগে যায় নি? যায় না। তুমি রো বাবা, ইতার লগে কেনে মাতিরায়? আটো চাইন, আটো। হায় রে মাই, কিছু পাগল ছাগল কান্দাত রাখিয়া মাত হুনতায়, বুঝছো নি? একটু ইয়ার্কি মারিতারাম। চাচা, আপনে যেমন আমরারে পাগলর লগে ছাগলও বানাইলা। তাইলে তুমি তাইন কিতা আসমানর গুতা নি, যে হিরো লইয়া আইছো, সাবানায় নি গছে? হিরো। ও, সাবানা টাবানা দেখাইও না। নায়ক সালমান শাহ মারা যাওয়ার পরে একমাত্র চান্স পাইছলা কে জানো নি? এই মতই মিয়া, মতই মিয়া চান্স পাইছলা। গেছি না, ই সুযোগ আমি লইছি না সুযোগ, বুঝছো? এই যে সুরঙ্গ, সুরঙ্গ সিনেমাত কে সুযোগ পাইছলা? এই মতই মিয়া সুযোগ পাইছলা সুরঙ্গত। প্রিয়তমা, আইও প্রিয়তমাত, প্রিয়তমাত কইছলা। কিন্তু বাজান, আমার গ্যাসের কিছু সমস্যা, ঔষধ খাওয়া লাগবো, রেস্ট লওয়া লাগবো। এই কলকাতা, কলকাতার যে নায়ক অকল আছইন, সবচেয়ে বড় নামি দামি নায়ক কে জানো তুমি? জানো? উত্তম কুমার। উত্তম কুমার মারা যাওয়ার পরে এই মতই মিয়া চান্স পাইছলা বাজান, কিন্তু গেছইন না, গেছইন না, খালি তুমার তান মায়া দয়ায় গেছইন না। না রে বো, চামচিকার বাচ্চা আনাড়ি এমন এক মাত দিছে, বুঝছো নি? ই মাত তো তার জান থাকি বেশি। ই মাত ইখান বইয়াও নেওয়া যাইতো না, নিতে অইলে বস্তা লাগবো, এ বেটা। তুই যে গফ দিছস না নি, বউত বালা দিলাইছস। ই যে শরীল, অউ শরীলর মাঝে যে অউ গফ দিছস, আমি আল্লার কাছে শুকরিয়া জানাই বেটা মতই, তোর যে শরীলে জারছে। আলহামদুলিল্লাহ চাচা, আমার ভাইর শরীলো জোর আছে। আর তাইন ইখান নায় তো, তাইন চায়না ছবিত চান্স পাইছইন, কিন্তু গেছইন না কিতার লাগি জানইন নি? তান একটু অ্যালার্জির সমস্যা আছে, চুলকানি তো, অউ লাগি না করি দিলাইছইন। আহারে, ভাতিজা গুতা অ্যালার্জির লাগি চায়নাত গেল না ছবি করতো করি। হে মতই, গেলে গি না কেনে বেটা, অত বালা একটা চান্স পাইছো, চায়না ছবি। বাংলাদেশর দরকার লাগলে সারা ডাক্তার লইয়া যাইতে গি বিমানো বড়িয়া, হে? এরে, দো ভাইয়ে ফাড়া মাত্তায়, ইনো তার বার বইতা না, যেতা মুখে দিয়ার অতাউ বইরায় না নি? হুনো, তুমরা দোগুর যদি মুখ যদি না থাকতো আনি, অতদিন দোগুরে আনি চিল্লার খাওয়া দরিয়া লইয়া গেল গি, খরাফর বাচ্চা। বড় বালা এক কথা রবো মনাই চাচ্চু, মনো করি দিছো। এই যে চিলমস্তান কইলায়, ইটা করছি আমি, আমি সিনেমা করছি। ডিরেক্টর বড় মারাত্মক নামকরা ডিরেক্টর, কিন্তু রিলিজ পাইছে না। আর মনাই চাচ্চু, তুমি যেছা থাকো, আচ্ছা, তুমার কথা বাদ দিলাইলাম। ও পপি, তুমি কিতা রাজি নি? আমি যেটা কইরাম তুমারে। না, অবশ্যই আমার বইন যদি রাজি অই যায়, আমি তো ভাবি ডাকমু, তুমার বউ হিসাবে। তখন বইন যদি রাজি অই যায়, একটু মহব্বত করো আমার। দেখো। ও, আমার তো মত আছে। ও আব্বা, তুমার মতখান তো দিলাও রে। না গো মাই, মাটির থাকি যত কও আসমানর চান ছুইতা ছওয়া যায় না। কত উপরে লেভেলর মানুষ আমরার মতই, বুঝছো নি? হুনরায় নি অত সময় থাকি কত ছবির চান্স পাইছে। ভাতিজা গেছে না ছবিত? কেনে কত বড় ভাতিজার পাওয়ার শরীর। ও ভাতিজা, আমি গরিবর ফুরিরে বিয়া করি, তুমার ইজ্জত মারতায় কেনে গুলাম বাচ্চা। এক কাম করো, তুমি ইন্ডিয়াত যাও, গিয়া করিমা কাপুর, কারিনা কাপুর, বুঝছো নি? অতারে নিয়া ক্যাটরিনা কাইফ, কোয়েল মল্লিক, শ্রাবন্তী, অতারে বিয়া করো, লাভ অইবো। আরে বাবা, কাটরিনা বাটরিনা, কিতা আরো নাম কইরায়? এরা তো আমার চউখো পড়ের না বা, চউখো তো পড়ছে পপি। পপি আমার চউখো পড়ি গেছে। হুনো, একটা নাটক আমি লেখিলিছি, ইটা পরিপূর্ণতা আইবো। খালি একটা সিকোয়েন্সো অভিনয় করবা তাইন, বুঝছো নি? লাস্ট সিনো পপির দরকার আমার, পপির দরকার আছে আমার। আরে বাবা, কাটরিনা কাপুর, ঐশ্বরিয়া রায়, ইতা আমার চউখো পড়ের না তো, চউখো পড়লে না কইতাম। আমার চউখো তো পড়ছে পপি বেগম। হুনো পপি, আমার একটা সিনেমা, ইটা সিনেমাটা কররাম, সিনেমার লাস্ট দৃশ্যত তুমারে দরকার মোর। হাছা নি, তে লাস্ট দৃশ্যত তুমার যে আমার কাম কিতা? তুমার কাম অইলো লাস্ট দৃশ্যত অইলো গিয়া রে 5 লিটার কেরাসিন তেল, নায় নি? তুমার শরীলো ঢালবায়, অত খালাস। আর ভিলেন আইয়া খালি একটা টুকা মারবো, আগুন জ্বলি যাইবো। বাপ গো বাপ, হে? ওটা মত তুই, বাস, এন্ডে ফুতে, বাস। হ্যাঁ, দেখি বে, চাচায় ডাকরা আমারে। ওটা? হ্যাঁ, খবর আছে। কিতা কইলা, সিনেমাত আমার ফুরিয়ে তার শরীলো তেল ঢালবো। ও, আর ভিলেন আইয়া আগুন। আগুন জ্বালাইবো। কেরাসিন, কেরাসিন, ও, কেরাসিন, কেরাসিন, হয়, হয়। এই, খারাপ, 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 হে? আমার ফুরি, মা মরা ফুরি, অত কষ্ট করি আমি বড় করছি। তুমি নিয়া এগু মারতায় করি। ওরে বাবা রে, আমি কই তুমারে হুনো, সিনেমাত একজন মানুষ মরলে তো অসুবিধা না, সিনেমায় তো হিট করবো বাজান, হিট করিলিবো, মরি যাক, মরি যাক। এরে, হ্যাঁ? আমারে চিনো নি? আমি আরবি বংশর মানুষ, আবু লুলু আল মজলিম নাই, ছাত্তি দি বাড়িয়ে করমু তোমার তেনু তো নাই নাই, খরাফর ও বাবা রে, এমন হিট করবো, এই যে জ্বলছে একজন মানুষ। এই সিনেমাটা মানুষে আকর্ষণ করি দেখো, কইব, "দেখো কি ছবি বানাইছে, পপি জ্বলি গেছে।" হ্যাঁ, খার, খার। আচ্ছা, আমার ফুড়ি মরিয়া সিনেমা হিট অই গেল, তো আমার লাভ অইব কিতা ইখানো? হুনো চাচা, ই ছবিত যা লাভ অইব, তার আধা আধি করি পয়সা তোমারে দিলাইমু। বুঝছি রে বাবা, তাইলে তো লাভ আর লাভ। আধা আধি, আধা আধি। এ রে। এখন চাচা এমন আধা আধি দিমু, বুঝছেন? খরাফর ঘরো, খরাফ, খরাফর ঘরো, খরাফ, খরাফর ঘরো। আচ্ছা, আচ্ছা, ইটা তো ছবি রে, ইটা চিল্লা রে বাবা। খরাফর ঘরো। এখন গেলা কি এখানে রে? হুরুতাইন অকল, দেখছো নি আব্বা? দেখরায় নি, দেখরায় নি, আমার ফুড়ি মারিয়া তাইন আমারে মারিয়া আধা আধি লাভ, হ্যাঁ? এ বে, ও তার ভাইয়া লো চপ্পল দি ঠাস করি মারবে গালে। যাও আব্বা, তুমি কইছো তো। চপ্পল বুঝছস? ও তো জুতা, ও জুতা। খরাফর বাচ্চা নি দিয়ে। এই, ওঠো, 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 ওঠো। বইয়া, এ লাইন ধরো, আর মানুষ যেটা উঠি যায়, ওলা, এ লাইন ধরো, এ লাইন ধরো, শিখাও, শিখাও, সেটা আপনারা শিখাও, মুখে দিবে, ওলা দিবে। ওই কি? মাইজি গো, দেখো গো ভাই, দেখো, আল্লাহ, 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 কিতা হইছে? ও তো। ইয়াল্লা, এরে গো, তোমার কিতা হইছে? ও মাওলা। ও মাইজি, ও মাওলা, মাইজি বাবা কিতা ফির হই গেলা না কিতা গো? দমলা বেটা, তুই মাতিস না, আমি দেখিয়ার। ও হাসিমর বাপ, হাসিমর বাপ। হক মাওলা, গিরি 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 গিরি, তুই তা হরি হরি, আমি হাসিমর বাপ নায়, আমি হইলাম কি অন্য জগতর মেহমান। ও তো কথাই অন্য জগতর মেহমান কিতা, কইলাম তুমি ফিরাকি বাইছো নি? কিওর ফিরাকি বেটা? কাম করতা না করে বাপ ফুয়া ঢং ধরছো, আমি তো সবটা বুঝি। তুই কিচ্ছু বুঝছস না রে পাগলি, আমি নানি তুমরার গেছে আশীর্বাদ অইয়া আইছি। হক মাওলা। সরি, সরি। ও তো কথাই, ই কান আমরা বুঝতাম না, শুনাম তো রুয়া। বুঝবায়, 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 বুঝবায়। যেদিন তুমরা নানি সাত রাজার ধন পাইবায়, ওউ দিন বুঝবায় আমি কে। হুনো রে বাবা, বাবা, বাবা না ভাই না বইন, হুনো, আমরারে নানি সাত রাজার ধন কে দিব? কইলা, দেন না কইছি। কে দিব? কইলা, কইলা, তোমার মুখ থাকি হুনিলাই। আমি দিমু, আমি দিমু, আমি দিমু, কারণ তোর মায়, তোর মায় নানি ধন সম্পদ পাওয়ার লাগি আল্লাহর দরবারো সব সময় দোয়া করছে। হাসানি, তো অত মায়া লাগলো কেনে তো আপনার? আমি দেখলাম তোর জামাই উজ ফলুয়ান মন্তাজ আলী আর তোর ফুয়া আব্দুল হাসিম কুনু কাজ কাম জানে না, বুঝছস? এর লাগি তুমরার প্রতি আমার দয়া লাগি গেছে। ও সাব, আপনে ফির না জিনে মুমিন, দয়া করি একটু জানাইবা নি? আমি আসলে জিন্নে মুমিন, 11,000 জিনর বাদশা, আমি হইলাম কি উজির শাহ। ও কবিতর জোড়া রে, তুমি যে অত বড় ফেরত হইয়া আর দয়া করি আমরার বাড়িত আইতো না নি। তোমারে কিতা দিয়া একটা ভাত খাওয়াইতাম, তুমি কও চাই। হক মাওলা, গিরি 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 গিরি, তুমরা থাকো হরি হরি, যদি থাকে মনর টান, খাবাইনিয়া মুরগির রান। ওই যে, ঘরো যাও গো, এক দুই রাজার নায়, সাত রাজার ধন আমরারে দিরা রে গো, বেচারারে কুন্তা খাইবার দেও, ঘরো কুন্তা থাকলে আনো রে গো, আইছি। আচ্ছা, তে ঠিক আছে, তুমরার লাগি বালা কিছু খাওয়ার ব্যবস্থা আমি করি। যা রে পাগলি, যা, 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 সাত রাজার ধন বলে কথা। ও বাবা, এ রে, হুডু, হুডু রে, বাবা, বেইমানি করিও না। একলা খাইও না, মাইজে যেতা দিবা না, খাইবার, আমারেও লগে রাখিও। কইও বুলে তোর ফুয়ারে লগে রাখ। কইয়া খাবার বানা দিয়া লগে খাইলিবো। তোরে সরো মুখেদি যাইবো নি মনো করো। অইলে রে পুত, সাবধানে থাকিও। বাতাসা কিন্তু যথেষ্ট শিয়ানা। রে বাতিও লাগে বাবা, বুঝছো নি? বাবা থাকো, বাবা থাকো, বাবা থাকো। কলবে কলবে মিল না হইলে মনের আশা বুঝি পূরবে না। নিশি রাইতে কারবাসি বাজে। এই, ও মাই গো, মাই, মাই গো, মাই, ফিরকির মারা, ফিরকির মারা, আল্লাহ, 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 আল্লাহ। ও মাই, ইতা কিতা কও গো রে? সাত রাজার ধন কইলেই বারে গো মাই, বুঝছো নি? লোকে জানো কইলি বারে। এই, তুই মুখ বন্ধ কর। ও বুড়া, আর কিচ্ছু কইতায় নি? এই, তুই চুপ কর। কিতা অইছে? ঢং শুরু করছো না নি? মনো করছো বাতাসে বুঝাই না। বুঝাই না। বাতাসে দুয়াই আল্লাহ, দুয়াই আল্লাহ, আমি ইতা কিচ্ছু না। তোর ফুয়া হাসিমে ইতা বুদ্ধি দিছে আমারে। ও অনো যাইস নন্দুর ভাই, না আমার দোষ কিতা? তুমি আমারে কইছো না নি, কাম কাজর বিকল্প কিতা? অউ আমি না কইলাম বিকল্প। কিতা আর কইতাম, কুবুদ্ধি করিয়া সংসার চালানি যায় না, নানি রে আশিক? ওই রে বাবা, বুঝছো নি? একটা জিনিস বুঝিলাইছি, কুবুদ্ধি আসলে সংসার চলে না, সংসার করতে